హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అమృతసిరి తెలుగు ఛానల్. ఇవాళ మేమైతే షాపింగ్కి వెళ్తున్నామండి. సో ఈ కరోనా టైంలో షాపింగ్ ఏంటని చెప్పేసి అంటున్నారు కదా, మా వారైతే సడన్గా అయితే వెళ్దాము షాపింగ్కి వెళ్దామని చెప్పేసి తీసుకొచ్చారు. తీసుకొచ్చిన తర్వాత అయితే ఇక్కడైతే మేము కుర్తీస్ తీసుకోవడానికి అయితే వచ్చామండి ఇక్కడికి. సో చూస్తున్నారు కదా, మేమైతే ఇక్కడ సిఎంఆర్ సెంటర్లోనేమో రిలయన్స్ ట్రెండ్స్కి అయితే వచ్చాము. నేనైతే డ్రెస్సెస్ అయితే చూసుకుంటున్నాను. డ్రెస్ అయితే బర్త్డే ఉంది కదా నీది అని చెప్పేసి మా వారు అన్నారు. ఇక్కడైతే ఈ డ్రెస్ అయితే కొద్దిగా పర్వాలేదు అనిపించింది, కానీ నాకైతే దీని ప్యాంట్ అయితే నచ్చింది. సో ఈ డ్రెస్ కూడా బాగోలేదన్నారు. ఇంకా అలా అయితే చూసాము. ఈ డ్రెస్ అయితే నాకు చాలా బాగా నచ్చింది కానీ ఫ్రంట్ తాళ్ళు కట్టినట్టు ఉన్నాయి కదా, అంతగా అది లేకపోతే బాగున్ను. సో ఇది ప్యాంట్ అయితే ప్లాజో వచ్చింది ఈ డ్రెస్కి. ఇదైతే 2500 or 600 అయితే ఉంది. నాకైతే బాగా నచ్చింది, కానీ తాళ్ళు వల్ల అయితే ఇంకా పక్కన పెట్టేశాను. సో ఇంకా ఇక్కడ నుంచి చూసిన తర్వాత మ్యాక్స్కి అయితే వెళ్ళామండి పైకి. నేను రిలయన్స్ ఆర్ మ్యాక్స్లో అయితే నేను డ్రెస్సెస్ నాకైతే సెట్ అవుతాయి. సో ఇక్కడ ఇది చూసాను, ఇదైతే 2000 ఉంది. అంత సెట్ కింద వస్తున్నాయి ఇప్పుడు టాప్స్, కుర్తీస్ అన్నవి. చున్నీ వస్తుంది, ప్యాంట్ వస్తుంది, ప్లస్ కుర్తీ వస్తుంది ఒకే రేట్కి మనకి. సో ఇవన్నీ టాప్స్, ఇవన్నీ చూపిస్తున్నాను కదా, నాకు అంతగా నచ్చలేదు. ఇందులో అయితే నాకు 2 పీసెస్ అయితే నచ్చి ఇప్పుడు చూపిస్తున్నాను కదా. నావీ బ్లూ అండ్ పీచ్ కలర్ చూస్తున్నారు కదా, నాకు ఈ 2 అయితే నచ్చాయి. ఇందులో ఒకటే మైనస్, ఆ బ్యాక్ కూడా లోపల ఏదైతే కలర్ ఉందో ఆ కలర్, ఈ పక్కన పీచ్ కలర్ చూస్తున్నారు కదా చూసారు కదా ఇలాగొచ్చింది. ఇదైతే బాగాలేదు. సో నాకైతే ఆ కుర్తీస్ అయితే నచ్చాయి, కానీ ఆ బ్యాక్ సైడ్ వచ్చింది నచ్చలేదు. ఇంకా అని చెప్పేసి అవి అయితే వదిలేసాను నేను. తర్వాత అయితే ఇంకేం తీసుకుందామా అని చెప్పేసి అంటే ఇంకా నచ్చలేక ఇంకా అవి కూడా వదిలేసా. సో నేను ఏం తీసుకున్నాను, ఏ కుర్తీస్ తీసుకున్నాను ఏంటని చెప్పేసి మీకైతే తర్వాత వ్లాగ్లో అయితే వస్తుంది, నా బర్త్డే వ్లాగ్లో అయితే వస్తుంది మీకు. అంతవరకు నేను చూపించానండి. సో ఇక్కడైతే మ్యాక్స్లో కానీ రిలయన్స్లో కానీ కలెక్షన్ అయితే బాగుందండి. మొన్నటి మీద మా పాప బర్త్డేకి వెళ్ళినప్పుడు షాపింగ్ చేసినప్పుడు అయితే అంతగా ఏమి రాలేదు. ఇప్పుడు దీపావళి కదా, దీపావళి దాని మీద మనకి మంచి మంచి కలెక్షన్స్ అయితే వచ్చాయి. సో సిఎంఆర్ సెంటర్లోని మ్యాక్స్ అండ్ ట్రెండ్స్, రిలయన్స్ ట్రెండ్స్లో అయితే వచ్చాయి. సో ఇంకా మేమైతే డ్రెస్ తీసేసుకున్నాము, బిల్ పే చేసి బయటకు వచ్చిన తర్వాత పైకి వెళ్ళిన తర్వాత హోమ్ టౌన్ ఉంటుంది కదండి పైన 3rd ఫ్లోర్లో అనుకుంటా, 3rd or 2nd ఫ్లోర్లో హోమ్ టౌన్కి అయితే వెళ్ళాము. చూసారు కదా, ఇక్కడ బుద్ధుడు బొమ్మలు అయితే నాకు చాలా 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 బాగా నచ్చేసాయండి. మేమైతే ఓన్ హౌస్ తీసుకుంటే పెద్ద బుద్ధుడు బొమ్మది వాటర్ మౌంటైన్ ఉన్నది అయితే తీసుకుందామని నాకు ఎప్పటి నుంచో కోరిక. ఇక్కడ ఎలిఫెంట్స్ కూడా రోజ్ ఫ్లవర్స్ వచ్చి ఉన్నాయి, చాలా బాగున్నాయండి. ప్లస్ మనకి అన్ని వస్తువులు అయితే ఇక్కడ చాలా బాగున్నాయి, కాకపోతే రేట్లు ఎక్కువ అనిపించింది. కృష్ణుడి బొమ్మలు కానీ, ఇక్కడ వినాయకుడి బొమ్మలు ఉన్నాయి, అవి కూడా చూపిస్తాను చూడండి. కొద్దిగా ముందుకెళ్తే వినాయకుడి బొమ్మలు ఉంటాయి మనకి, అవి కూడా చాలా సాలిడ్గా ఉన్నాయి. ప్లస్ రేట్లు కూడా చాలా హెవీగా ఉన్నాయి. ఒకటి చూపిస్తాను చూడండి మీకు. ఇందులోని నటరాజస్వామివి వినాయకుడు ఉన్నాయి కదా, అక్కడైతే వినాయకుడు చూడండి ఉయ్యాలుగుతున్నట్టుగా ఉంది. అదైతే నాకు చాలా బాగా నచ్చింది. చూసారు కదా ఉయ్యాల ఊపుతున్నాను, అదైతే చాలా బాగుంది. సో ఇంకా తర్వాత ఎప్పుడైనా మనం ఓన్ హౌస్ తీసుకున్నాకైతే అప్పుడు తీసుకుందాంలే అన్నట్టుగా నేనైతే వచ్చేసాను ఇంకా. సో దీని తర్వాత అయితే మా బాబుతో అయితే చాలా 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 డేంజర్గా ఉండాలండి బాబు. ఎక్కడి నుంచి ఇదంతా గ్లాస్ ఐటమ్ కదా, ఎక్కడ ఏమైనా లాగేసినా కూడా మనం బిల్ పే చేయాల్సి వస్తుంది. అందుకని చెప్పేసి వాడిని ఇంకా అలా పట్టుకొనే తిరిగాను నేను. ఇంకా అసలు ఏం టచ్ చేయకి నాన్న అని చెప్పేసి. సో ఇక్కడైతే వాటర్ ఫౌంటైన్స్ ఉంటాయి కదండి, వాటి దగ్గరికి అయితే వెళ్తున్నాను చూడడానికి ఎంతెంత రేట్స్ ఉన్నాయో, రీజనబుల్ రేట్స్లో ఉన్నాయో లేదో అని చెప్పేసి. సో ఇక్కడైతే మనకి ఆర్టిఫిషియల్ ప్లాంట్స్ అయితే ఇక్కడ మనకైతే కనిపిస్తున్నాయి. ఇవి కూడా చాలా రేట్ ఉన్నాయి. ఇదైతే 600 ఉంది, మనకి 6 or 500 ఉంది అనుకుంటా ఉంది. సో
చూస్తున్నారు కదా, మంచి ఇల్లు కట్టుకుని ఇవన్నీ లోపల షోకేజ్లో పెట్టుకుంటే చాలా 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 బాగుంటుందండి. ఇక్కడైతే వాటర్ ఫౌంటైన్స్ దగ్గరికి వచ్చాము, దేవుడివి బుద్ధుడివి. ఇదైతే రేట్ మనకి 600 ఎంతో చేంజ్ అయితే ఉంది, 680 ఆర్ 660 ఆర్ చేంజ్ అయితే ఉంది. నాకైతే బాగా నచ్చాయండి. దీని మీద ఇంకొక కొద్ది పెద్దవి అయితే మనకి 1000 అబోవ్ అయితే ఉన్నాయి మనకి. అది ఆ బ్యాక్ సైడ్ ఉన్నాయి, అది చూపిస్తాను అవి కూడా. ఇక్కడైతే రేట్ చూస్తానండి నేను తీసి. తర్వాత మీకు ఫర్నిచర్ది వేరే వీడియోలో నేనైతే మీకు పోస్ట్ చేస్తాను. ఫర్నిచర్ది కూడా వీడియో తీశాను. సో అది వేరే వీడియోలో అయితే మీకు పోస్ట్ చేస్తాను. ఇంకా వీడియో అయితే లెంత్ ఎక్కువైపోతుందని చెప్పేసి అదైతే పోస్ట్ చేయలేదు. ఇక్కడైతే చూసారు కదా, ఆర్టిఫిషియల్ ఫ్లవర్స్ అయితే ఉన్నాయి. చాలా బాగున్నాయండి ఫ్లవర్స్. ఇంతకుముందు ఎక్కువ ఉండేవి, ఇప్పుడు తక్కువ ఉన్నాయి. ఇది వరకు అయితే మనకి ఎక్కువ ఉండే ఫ్లవర్స్ అయితే ఇక్కడైతే మనకి ఆర్టిఫిషియల్ ఫ్లవర్స్ అన్నవి. సో ఇక్కడ చూసినా కదా వాటర్ ఫౌంటైన్స్ చూసారా, చిన్నవి పెద్దవి. చాలా అయితే చాలా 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 నచ్చాయి. బుద్ధుడి బొమ్మలు కూడా చాలా బాగున్నాయండి. పీస్ఫుల్గా ఉంటాయి. మన ఇంట్లో ఒక్కటి బుద్ధుడి బొమ్మ ఉంటే మనసు అంత ప్రశాంతంగా ఉంటుంది. సో చూస్తున్నారు కదండి. ఇంకా మా బాబాయ్ అయితే అందులో వేళ్ళు పెట్టడం అది చేస్తున్నాడు. కాకపోతే నాకు చాలా భయం వేసింది, కరెంట్ కదా, ఎక్కడ షాక్ కొడుతుందని చెప్పేసి. సో మేమైతే ఇంకా ఇంటికైతే రిటర్న్ అయిపోతున్నామండి. ఇంకా మీకు చూపిద్దామని నేనైతే పైకి వచ్చి ఇలా వీడియో తీశాను. సో మేమైతే ఇంటికైతే రిటర్న్ వెళ్ళిపోతున్నాము. సో చూస్తున్నారు కదా, బయటనైతే ఇది సిఎంఆర్ సెంటర్లో అయితే మనం ఒక సిఎంఆర్ సెంటర్కి వస్తే చాలు, మనకి అన్నీ అటు సిఎంఆర్, ఇటు రిలయన్స్, అటు మ్యాక్స్ అన్నీ మనకు ఉంటాయి. హోల్ మొత్తం అన్నీ ఉంటాయండి ఇక్కడ. సో మాకు నైట్ డిన్నర్ వచ్చేసి నేనైతే బిర్యానీ ప్లస్ చికెన్ మంచూరియా అంటున్నాను, కాదు, చికెన్ ఫ్రై ప్లస్ చికెన్ కర్రీ ఇదైతే నేను ప్రిపేర్ చేశాను. చాలా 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 బాగుంది. మీకు అంతగా ఉంటే నేనైతే డిస్క్రిప్షన్లో ఇస్తాను. సో నా ఛానల్ చూసాను చాలా చాలా థ్యాంక్ యూ అండి. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, బెల్ బటన్ క్లిక్